평탄한 길을 따라서 드라이빙을 하고 있습니다. 차가 진짜 없네요. 일부러 차들이 많이 안 다니는 길을 선택해서 좀 둘러가고 있어요. 그래서 한 10분 동안 차 한 대 지나갔어요. 저희 아이슬란드 첫 드라이빙 코스입니다. 양쪽이 그냥 끊임없는 용암대지네요. 어마어마한 용암대지가 펼쳐지고 있어요. 아직 첫날인데 뭐가 뭔지 정신이 하나도 없어요. 밥을 어떻게 먹어야 될지도 모르겠고 아무것도 모르겠어요. 정신이 없어요. 일단 오늘은 여기서 잠을 좀 자고 내일부터 좀 정신 차리고 시작해야 되겠습니다. 어젯밤 여기서 잤어요. 사실 아시아랑 유럽판이 바람이 너무 세게 여기도 이렇게 보이죠? 열쇠를 사람들이 첫날 밤에 너무 고생을 했고 힘들었어요. 저 앞에 막 연기 올라오는 데 보이죠? 저희가 지열발전소인데 지금 가고 있는 데가 저 발전소 뒤편에 자연으로 전기가 막 올라오는 그런 데가 있어서 거기를 좀 가보고 있습니다. 어제 잠을 자면서 좀 깨달은 게 잠이 안 오는데 막 잔류곡지를 해봐야 별 소용이 없더라고요. 우와 길이. 그래서 그냥 잠이 안 오면 무조건 이동하기로 했습니다. 이동하다가 또 잠이 오면 잠깐 세우고 잠을 자든지 그렇게 일단 당분간은 그렇게 해야 될 것 같아요. 와 길이 이거 완전 폭탄 맞은 길인데. 저기 막 연기 뿜어져 올라오는데 보이죠? 저기 가고 있어요 지금. 근데 이거 길이 험난하다. 봐봐 이게 뭔 길이야. 도착을 했습니다. 아무도 없네. 와 뭐 저기 보여요 저기? 우와 여기 백도시라고 표시판 있어. 지열 받아서 세월 만하다.
이거 너무 추운데. 너무 추워요. 추워. 손도 시렸고 바람이 아까 바람 안 부는 줄 알았는데 나와보니까 너무 많이 불어요. 입이 얼어가지고 지금 말도 안 나와요. 추워. 북서쪽 방향입니다. 춥다. 지나가다가 또 무슨 스팟이 하나 있어서 잠시 들렀는데요. 여기에 용암이 녹은 그 웅덩이가 있다고 해서 왔습니다. 바다네요, 바다. 바다 거칠다. 아이슬란드 오기 전에는 여기는 완전 꿈의 여행지잖아요. 막상 와서 이제 이걸 하니까 힘들어. 어디지? 저기인가? 여기가 풀인가? 그런 것 같기도 하다. 에이씨, 뭐야? 겨우 이거야? 그냥 바다 풍경 보러 온 거네. 지금이 아침 6시쯤이라 아무도 없어요. 잠이 안 와서 일단 운전을 해서 계속 가고 있는데, 오늘은 그 레이카비크로 가서 한국 라면을 좀 사야 될 것 같아서 코스를 완전히 바꿨습니다. 여기 5일 동안, 여기 오기 전에 5일 동안 열심히 짠 코스인데 첫날 코스를 맨 마지막 코스로 바꿨어요. 맨 마지막 날 가는 코스를 첫날 코스로 바꾸고, 그래서 좀 돌아가게 됐습니다. 한 50km 이상 돌아갈 것 같은데 어쩔 수 없어요. 토마토 소스에 파스타만 먹고 살 수는 없어. 추워. 방금 지나가면서 퍼핀처럼 생긴 새를 봤는데 도로를 가로질러서 걸어가고 있더라고요. 차가 좀 속도가 있어서 세우지를 못하고 나중에 많이 볼 수 있겠지. 지금 지나는 곳은 좀 용암대지 이런 게 되게 넓게 펼쳐져 있는 그런 곳입니다. 이런 집들을 보면 북유럽에 와 있구나 하는 이런 느낌이 좀. 저거 뭐지? 오리인가? 잠깐 들어가서 봐야겠다. 쟤네들이 뭔지 궁금해요. 내가 가니까 날아갔어. 퍼피는 아니고 약간 무슨 오리 같다. 오리 종류인 것 같아요. 왠지 이 동네 시스템에 아직까지 적응을 못하고 있는 것 같은 느낌이에요. 원래대로면 여행 시작하고 레이카비크에 며칠 있으면서 좀
평가를 제공을 하고 뭐가 뭐 괜찮은지 안 괜찮은지 정도 보고 그렇게 한 다음에 이렇게 등록 수집을 시작을 했었어야 되는데 그냥 공항에서 바로 차를 받아가지고 바로 시작을 하다 보니까 정신이 하나도 없어요. 오, 멋지다. 해안선이 쫙 펼쳐지네요. 어떻게 보면 약간 제주도 같기도 한데 제주도랑은 또 상당히 다른 황량한 느낌이 있네. 저 앞쪽에 산 타고 넘어가는 길이 보이는데 아주 멋진 것 같아요. 버드 스트라이크가 좀 일어나겠네 가끔씩 보면. 새들이 워낙 많이 날아다녀가지고 지나가다 부딪히겠어요. 여기는 일반 국도인데 지금 스피드 리밋이 90km야. 그렇게 빨리 가도 돼? 어제 처음 운전했을 때 다른 차들이 전부 나를 추월해 가는 거예요. 아 정말 내가 무슨 초보 운전자도 아니고 이 나라에서는 초보였으니까 좀 천천히 가고 있었는데 막 굉음을 내면서 지나가는 거야. 막 차들이 전부 다. 역광이라서 이거 잘 안 나오겠다. 이게 되게 이쁜데 여기 되게 예뻐서 잠깐 차를 세웠어요. 멋있죠? 예뻐 예뻐. 지금 지나고 있는 길 양편으로 이렇게 용암대지가 엄청나게 거대하게 펼쳐져 있는데 이게 제법 유명한 거더라고요. 어느 특정 지점에 차를 세우고 볼 만한 게 없기 때문에 그냥 계속 지나가면서 보고 있어요. 용암들이 굳어가지고 넓게 이제 퍼져 있고 그 위에 이제 이끼가 끼어가지고 이런 모습입니다. 풍경이 굽이굽이 돌 때마다 너무 좋으니까 카메라를 자꾸 껐다 켰다 껐다 켰다 하게 되네. 그러다 보니까 좀 신경이 많이 가가지고 운전에 집중이 잘 안 되는 것 같아요. 지금 컨디션은 그렇게 나쁘지 않거든요. 잠을 덜 잔 거에 비해서 생각보다 그렇게 나쁘진 않은데 네, 히트를 껐는데 이게 히트가 계속 나오네. 왜 나오지?